날 여기로 보내겠다. 다음부터 잔다. 쟤 담배 피지 또. 그런가 봄. 담배쟁이야 진짜. 안돼 안돼 안돼. 거지 같은 캐릭. 아 거지 같은 헬메나. 뭐야 시작 죽어였잖아. 그래 이 담배쟁이야. 해캐다. 오호 안녕 친구야. 야 파인 온다. 잘 가시죠. 아무도 안 도와줘. 몰라 또. 나쁜 새끼. 클리브 클리브 충분히 맞았는데 충분히 너무 빨리 풀렸어. 초반이라. 나 여기서 이렇게 들어오는 거 좋아하는데 왜 못했어. 왜 이 캐럴. 이거 여질이. 딸핀데. 그 뭐냐 스테리네 곰. 얘가 야들야들하네. 아군 타워가 공격받고 있습니다. 안돼 타워야 나를 냅둬. 아군이 타워를 공격 중입니다. 찍혔다 이쪽이라. 화가 폭파. 견뎌봐라. 저격이란 저격 다 쳐맞네. 미지 마라. 진짜 저격 다 쳐맞네. 씨발. 아, 시드니 개 짜증나. 시릿. 아니 클립이 왜 침을 안 맞았지? 무적 시간이었나? 하얗게 안 됐어. 반면 다른 애가 맞았어. 누가 맞았던 거지? 아군 타워가 파괴되어 아군이 타워를 공격 중입니다. 파워 파괴. 집결! 네, 갑니다. 저격 들었다. 살려줘요, 살려줘요. 넘어진다. 아직 안 뒤지면 곧 뒤질 것 같아. 트루퍼. 일품 개 짧아. 아니, 아니 트루퍼한테 맞아서 죽었어요? 말했는데. 말한다. 늦게 말했어요. 이미 돌고 있을 때 말하면 어떡해요. 미안해요. 보고 계신 줄 알았어. 미리 말할. 난 걔가 돌고 있는 게 보였거든요. 마티는 이미 나온 상태에서 시야가 보이지 않아요. 한 개 보이지 않아요. 나는 센트리가 없어. 저도 센트리 없는데? 거지 같은 캐럴. 짜릿해. 나도 짜릿하다. 저기요? 잭잭잭잭잭잭. 어디? 이쪽에. 액체가 만개했어. 그래서? 아군이 공격받고 있습니다. 누구야? 아무도 안 맞았어. 너무 안 맞다. 여기. 야, 너 어디가? 봐봐, 저 자식. 신발을 이제 사네. 이놈의 뚜벅이 진짜. 으차차. 쟤는 잘 먹네. 저기요. 저격.
아, 우리 다 기가 좋아. 리브 먹어라. 한 발 피함, 두 발 피함. 세 발은 뭐, 맞았어? 어휴, 배 아픔. 한 발 더 쏴. 아군이 공격받고 아, 있습니다. 개갔나. 한 발은 남겨놓겠다. 제 S목이에요? 내가 확인할게. 마틴 스캐닝 있으면 왼쪽 좀 네네. 찍어줘. 스캐닝 조금 있으면 타는데 좀 오래 걸릴 것 같다, 야. 너무 많은데, 여기? 안다. 아군이 공격받고 아, 여기 타. 미안하다. 아군이 쓰러졌습니다. 진심으로 사과드립니다. 아군이 네, 공격받고 아, 있습니다. 울지 존나 아픔. 저격! 한 번 더! 아니네. 개 아파. 야, 저격, 침묵 맞았다, 얘. 아, 진심으로 사과드립니다. 캐롤 제 침묵 나왔는데? 맞았는데. 애들 다 나왔다. 왜냐면 마티니가 눈앞에서 죽은 게 보기 좋았나 보죠. 아, 저 새끼 뒤졌네. 나 가자에 있네. 그런가 보지. 잭은 뒤졌네. 좋다. 아군 타워가 공격받고 있습니다. 난 고기방패 할랜다. 안녕? 여기 저격. 아닌데? 뭐라 했냐? 아군이 공격받고 여기 있습니다. 저격. 아, 잠깐만. 미친. 네. 일반, 저격 5발 다 찼다. 아휴. 유감입니다. 아군이 공격받고 있습니다. 씨발. 아군이 공격받고 있습니다. 아니, 저거, 잭. 어디? 데려가지. 아우, 씨, 안 맞았어. 짜지가. 공격받고 있습니다. 임무를 뒤짐. 시작하겠다. 이야, 이야, 이야. 이야. 아군 타워가 파괴되었습니다. 아, 내가 침묵을 너 때문에 2개를 찍었어. 그래서 좀 말랑하다. 존나 커볼까. 여기 있네. 아이다. 아, 졸라. 되지도 않아. 너무. 이러구나. 아군이 공격받고 있습니다. 나 뒤짐. 빨리 뒤져, 빨리 뒤져. 뒤질 거면 빨리 뒤져. 빨리 먹어. 빨리 먹어. 빨리 뒤져, 빨리 죽어. 석방. 빨리 죽어. 빨리 죽어, 빨리. 내가 빨리 죽으랬잖아요. 그 이유가 있어. 아군 타워가 공격받고 있습니다. 직결하라고? 아군이 공격받고 있습니다. 아, 진짜. 놀라 아픈. 진심으로 사과드립니다. 아, 진짜 아파. 저기 쫓겼다. 아, 배 아픔. 아군이 공격받고 있습니다. 진심으로 사과드립니다. 쓸데없는 걸 저기 자? 이러고 갔어. 진심으로 사과드려요. 어디 시까. 드디어 바진. 하체가 탄탄해졌네. 아, 난 저거 어디?
와 미친 타워들. 야, 일로 와. 야 저격했다. 쌍. 근데 난 잭만 죽이면 되는 그런 기분이 어서 너 미안하다. 잭만 봐, 미안. 잭 널 사랑해. 잭 소리 나만 들었어. 아, 제가 여기를 보고 있었어요. 미안해요. 여기는 안 보고 있었어. 여기는 안 보고 있었어. 괜찮아요. 아, 잭 소리 여기- 들은 것 같은데 안 임무를 나오길래 시작하자. 기분 탓인가 했는데 아니었어. 나 잭소리 못 들었어. 당연히 Y존 쪽에서 올 줄 알았. 여기엔 애들 몰려있는 쪽이잖아, 대부분. 미안해요. 마틴이 시야 보는 게 보였어서 그럴걸요? 나 뭐 너무 앞에 있었나봐, 그럼. 미안해요. 다음부터 좀 더 뒤에 있는 걸로. 상관이 없어요. 괜찮아요. 좀 더 뒤에 있도록. 역시 그럼 탱커나 방어는 어려워. 부채 뒤집었어. 좋겠다. 빙판 범위 보소. 씨발 이게 게임이냐? 빙판 좋지. 그거 하나 깔잖아. 그냥 통로가 막혀. 아, 라센이 아니면 못 봐. 잘 깔글로? 제가 아, 지금 렌트리 아무도 안 아군이 부셔져, 씨. 공격받고 있습니다. 저 타겟팅해. 홍수리. 개피를 넘어서 실피라고 부르려고 될 정도인데 쟤는. 쟤네 한번 싹 핥으면 뒤지는데. 핥아줘. 아군이 공격받고 있습니다. 걔한 들어간다. 진심으로 사과. 안 맞아. 나이스 샷. 만날 수 있어. 핥았다. 야, 시드니. 시드니, 내가 죽였길 바래. 나 센터 갈게. 진심으로 사과드려요. 먹었거나. 아, 먹었다. 아군이 나랑 갈래요? 제고 죽이러? 아, 사람만 먹어. 트루퍼를 제거하겠다. 뺏겼다. 잭킴. 무엇? 아, 왜 나를 때려? 죽는 맥으로 변해서 돌진만 해봐. 자동 발동이다. 오면은 바로. 야, 우리 애들 빨라서 좋다. 애들이 녹이는 시간이 스캐닝 끝나는 시간이랑 비슷해서 좋아요. 아군이 애들이 스캐닝 때문에 못 올 때 딱 녹아. 트로퍼가. 너무 행복해. 적절한 립돼지 마티는 열심히 립을 먹습. 미친놈! 얘 뭐야? 어우 미친놈. 어우, 미친놈. 이 새끼 뭐지? 졸라 어우 만 미친놈. 듣고 싶냐? 야, 듣고 싶냐, 너도? 야, 너도 듣고 싶냐? 아, 너네 진짜 미쳤네. 아무것도 없어. 난 피가 없죠? 아, 지금 뭐지, 안 싸워야 돼? 먹다고요? 있는 줄 알았잖아. 있는 줄 있었는데. 상자가 너무 야, 살려줘. 살려줘. 아군이 쓰러졌습니다. 잘 가요. 루시가 쏘아올린 작은 부채. 진심으로 사과드려요. 루시가 쏘아올린 작은 부채. 얻었다. 아, 잭이 행복하겠네요. 내가 없었어. 그 전까지 한타하지 말지. 잭 뭐야? 왜 그거 있어? 쟤 탱커야? 근데 쫓겼다. 잭 딸 수 그래. 있는데. 아군이 공격받고 있습니다. 조짐 나 야 왜 아이, 돌진했냐? 네 명이 루시가 다 쏘아올린 작은 부채. 네 명이 다 있어. 와 존나 깜짝 놀랐네 씨. 야 낚시하는 거 봐. 루시가 쏘아올린. 아니 이게 야, 나 5번이나 죽었어. 트롤인데. 나 어떡하면 6번 죽었는데 나 놀려요? 루시는 뭐 말랑말랑하니까.
아니야. 나랑 아무도 춤 안 춰. 딜러는 오호! 3대수 넘으면 딜러 아니에요. 전 탱커입니다. 나 지금 탱커냐 딜러냐 가운데 있거든. 아 진짜 이래서 뚜벅이네. 아이고 뚜벅. 이래서 뚜벅이네 진짜. 아니 뭐? 사과드려요. 다 어디 갔니? 아 쏘리. 있죠 멘트리. 가운데? 그냥 아무도 같이 없어. 다 어디 갔어? 먹어. 아, 적절하고 아 그거 트로퍼 잡고 있구나. 잡고 있는 거였어? 어차피 움직이잖아. 저 낚시인데? X예요? 잠깐 아니면 기다려. 잘못 건드린 거거나. 기다려 나 스캐닝 좀 있으면 사니까. 스캐닝 어디다 찍을까? 낚시네. 아 징그러워. 저기 다 있냐. 저게 정모 아니 능해? 쟤는 또 왜 여기 있어? 여기서 뭔가 여기서 나오면 먹고 싶었구나. 나오면 뒤졌어. 침묵의 시간을 선사하죠. 어메 여기 나오네. 보세요. 쟤 속상하겠다. 되게 속상하겠다. 진짜 여기 있어. 근데 갈 것도 없이 그냥 죽었는데? 장작 짱스. 아 잠깐만. 아니 빨리 와줄래요? 루시가 썰리. 안돼 내가 맞을게. 공격받고 있습니다. 반칙. 보이죠? 장작 트리플 나이스. 안 된다. 트루퍼 잡을까 우리? 재구가 좀 걱정되긴 하는데 스캔창을 바로 찍을게요. 편해. 또 올라왔네? 저거 이제 잡을 떴다. 수 있어. 이거 얼른 오나? 바로 앞에 있네. 이건 어때요? 뭐? 하지만 트리비아가 공까지 썼어. 보자 커 빠지자. 트루퍼를 재구 제거하겠다. 재구 졸라 좀 켰다 껐어. 나 쏴. 아야. 2대, 3대. 더 쏴. 400밖에 안 다네. 멋있다. 멋있다. 존경스럽다. 나도 저런 탱커 되고 싶다. 진심으로 사과드려요. 지금 최대 체력이 한 4,000원. 키 한 장 안 사. 너무 나랑 당신은 올. 내 거야? 아 네. 발치가 님 거예요. 한몫했어. 루시 한몫 해버린 거 있음. 안녕 센츄리야. 나 이거 여기 나 나와버렸다. 풀초 주면 안 돼? 나 뭐 해야 돼? 알고 있어. 아 지금 반대에 있네. 너 뭐 해야 지금 되냐면은 그냥 아, 이 상자 거슬리네. 하지만 저 등치가 아니라서. 나 뭐한 거야? 야 타임 맞았는데 오 말해봤지? 쉣. 좀 빨리 말해줘. 야 타임 죽는데? 네 몰랐어. 이 맛있고요. 너 맞은다는 거 아니었어? 아니 나 눈보라에 갇히면 답이 없어서. 아니 맞은다는 거 아니었어? 후후 찌릿. 선하다. 나 뒤져. 잘 가요. 어머. 디스? 거의 잭이 있는데. 하지만 어쩔 수 없어서 난 뚜벅인 거야. 잭 딸핀데. 아, 저거 한 대만 치면 되는데. 오 틸비 나이스. 달려가. 나를 믿어, 나를 믿어. 밤 나를 10시 믿어. 이후 미성년자는 사용할 수 없습니다. 청소년 뒤로 여러분은 간다. 사용을 종료하시고 와, 기가의 아니, 주시옵. 거기서- 거기서
루시 그냥 집에 가라. 거기서 그거라. 카인 조져야지. 카인 조져야지. 아 근데 그 뭐지? 훈련을 잘 팬티를 하고도 튕기는 거. 오. 헬레나가 팀원 버렸네. 그래서 졌네 쟤는. 장자 트리플이라니. 어, 야, 믿기지 않는다. 임무를 완수했다. 나 언제 7킬 했냐? 장작 트리플. 아 뭐야 쟤네 행복한 시리즈였구나. 너 내 클리브 말 안. 딜량 안습이다 진짜. 아 맞아 담배 피러 갔었지. 행복한 찐빵, 행복한 꽃빵. 행복한 찐. 내가 보자마자 쟤네 파티인가봐 이름 되게 귀엽다 했는데